그 손님 누가 먼저 내렸어? 날씨도 좋은데 걷지 뭐. 아이고 아이고. 뭔가 하고 있어. 시위 같은 거 하는 거 같은데. 좋은 뷰 방을. 바지 귀엽다. 이게 귀엽다. 이 색깔이 알록달록. 얼마 남았는데 이거까지 마지막 아니야 그런 건 아니야. 그런 건 아닌데.
壊すような真似はやめて。前は日々ブログなんだけど、前はドイツ語で5月。あなたも近づいてきた。ストーリーイベントをやることになったの。吉崎さんからお電話いただきました。すでに準備は進めております。アルファ食品さんにお答えください。村田杏さんです。これ録音式の盗聴器です。そうおっしゃってました。드시고 가세요? 네. 베이직 한게 아니라 편안하게 드시는 거. 되게 화사한 느낌의. 주시고요. 아이스 아메리카노. 수영관으로 쌍둥이 입시는 이거 생각보다 엄청 잘 왔네. 아, 오, 엄청 예쁘다. 이게 화분 받침이랑 세트 아. 이거 예쁜 점은 예쁘네. 이렇게 돼 있어.
메이드 인 이태리. 이거 제일 갖고 싶었어. 같은 브랜드인 거지? 응, 다 같은 거. 베르도. 이렇게. 예쁘다 이거. 응, 예뻐. 아이들이 컨퍼런스가 하고 있어. 그래서 이제 기가 맞추는 거니까.
아 물템. 찌라니? 위에도 뭐가 있잖아, 정말. 아, 우와. 우리 집이랑 너무 다른 컨디션인데? 이렇게 길게 너무 간다고? 예쁘지?